อ้าว ก็อนุโมทนาบุญนำ มื้อนี้เว้าเรื่องสัมมาทิฏฐินะ ความเห็นถูกต้องนั่นแหละ มันเป็นแสงสว่างส่องแห่งชีวิตของเฮา มองให้มันเห็น ฝึกหัดพัฒนาเจ้าของให้มันได้นะ ว่ามันสำคัญหลายเด้ คนเฮานี่ สุขมันก็อยู่ตรงนี้เด้ ทุกข์มันก็อยู่ตรงนี้ ก็คืออยู่ใจเฮานั่นแหละ แต่ว่าใจเฮาสิเฮ็ดจั่งใดมันจั่งสิมีสติ มีปัญญา มาซ่อยเกื้อกูล เพื่อสิเฮาบรรเทาทุกข์ออกจากหัวจิตหัวใจเฮาได้ เห็นยากอยู่เด้ เพิ่นยังเปรียบเปยไว้เนาะ เรื่องของสัมมาทิฏฐินี่ เปรียบเปยไว้เป็นในเรื่องของอริยะแน่ เรื่องเสื้อของความเฮ็ดดีนะ เรียกว่าดี ผลของกรรมดี เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่วนั่นน่ะ แล้วก็เรื่องอริยสัจสี่นี่ เฮ็ดเรื่องให้ฮู้จักทุกข์นั่นนะ กำหนดทุกข์ให้มันเป็นนั่นนะ ให้ฮู้จักว่าสิ่งนี้คือทุกข์ สิ่งนี้คือเหตุให้มันเกิดทุกข์นั่นน่ะ แล้วก็เครื่องดับทุกข์นั่นน่ะ เฮ็ดเครื่องกั้น เพิ่นว่าเครื่องกั้น เครื่องให้มันดับทุกข์ให้มันได้นั่นน่ะ พยายามจะเฮ็ดเรื่องหมู่นี้นั่นน่ะ ให้มันเว้าให้เข้าใจดี ภาษาบ้านๆ เฮา สิอันนี้แนวมันพาเจ้าของทุกข์ ของยากก็อย่าเฮ็ดหลายนั่นนะ คือสุขภาพมันบ่สำบายนั่นน่ะยาย คือยังคนบ้านเฮาเข้าใจว่ามันเหล้ามันกินแล้วมันม่วนนั่นน่ะยาย แม่นบ่ กินเหล้าแล้วมันม่วน ไฮ่กะนา นากะกว้าง ข้าวอยู่เล้าเต็มยวงทาง เพิ่นว่านี่มันแม่น บ่ยาก ความเห็นสัมมาทิฏฐินี่ พระพุทธเจ้าเพิ่นเว้าไว้ อาตมาตะกี้ก็เข้าใจว่าเรื่องตาบอดคลำช้างนี่เนาะ จริงๆ แล้วมันเป็นคำสอนของพระพุทธเจ้า เพิ่นเว้าไว้เนาะ ตาบอดคลำช้างนี่ ผู้ใดเห็นมาก็ว่าแม่นอันนั้นนี่เนาะ ไปจับหูจับก็ว่ากระด้ง จับคางจับขาก็ว่าต้นเสาเบิ่ง คือไปจับจุดใดก็ว่าอันนั้นนั่นแหม ความเห็นนี่อันตรายนะยาย ความเห็นดันของไผของมันอยู่นี่ ก็คือหนอนนั่นล่ะยาย หนอนนี่ มันก็อยู่กับความสกปรกเด้ แม่นบ่ เทวดาไปชวน อุ้ย อย่าพากันมาอยู่วันนี้ ว่าซั่น พุ้น ไปอยู่พุ้น จั่งว่าหนอนได้ถามคืนนั่นล่ะ อยู่กับเหนียวหนังเหนียว อยู่นำคูดนำหยังนั่นบ่ หนอนก็ได้ถามเนาะ ไปอยู่เทิงสวรรค์นี่ ยามกินกินจั่งใดก็ซั่น เพิ่นว่า คิดเอา เพิ่นว่า โอ้ย สิไปคิดหยังยาก เพิ่นว่า งวกซ้ายงวกขวาก็มีแต่อาหาร เพิ่นว่า มันแตกต่างกันเนี่ยเนาะ นั่นล่ะ ความเห็นของเฮานี่มันอันตรายหลายเด้ มันจั่งว่ามันสิให้คุณให้โทษนั่นล่ะ ให้คุณให้โทษหลายกับเฮา พยายามฝึกหัดพัฒนาเจ้าของ เฮ็ดคันกระทั่นมันสิไปในทางที่เฮาบ่เฮ็ด หรือเพิ่นเปรียบเทียบไว้อีก อุปมาอีกอันหนึ่งก็คือเรื่องหมาขี้เหี้ยนหั่นน่ะยาย ไปนอนอยู่บ่อนใดก็อุอังสังขยานำคันเนาะ เฮาคือกัน คิดว่าอันนี้ก็คิดว่าสิย่นเรื่องนั้นเรื่องนี้ คือยังคิดเว้าเรื่องง่ายๆ ว่ามีลูกแล้วก็สิดีน่ะนะ ไปสร้างเป็นครอบเป็นครัว ลูกใหญ่แล้วก็สิไคแน่น่ะนะ ลูกเข้าโรงเรียนแล้ว ออกโรงเรียนแล้วว่าซั่น เอาไปมาก็จบปริญญาตรี ได้งานเฮ็ดได้หยังมาแล้วก็สิไคสิส่วง ไปๆ มาๆ ก็ข้องหน้าข้องหลังกันอยู่นำกันนี่แหละ เลยหาบ่อนส่วงก็คักบ่ได้น่ะนะ เป็นได้ชั่วครั้งชั่วคราวซื่อเด้ มนุษย์เฮานี่ แม่นบ่ยาย ที่เห็นเจ้าเป็นอยู่ซุมื้อนี่ เฮาก็โยนหิน ภาษาบ้านเฮาว่าโยนหินถามทางนั่นล่ะ เรื่องนั้นคือสิแม่น อันนี้คือสิแม่น นั่นล่ะคือความเห็นของเฮา แต่ว่าบางทีมันก็สิ่งที่มันบ่ดี พวกตัณหา พวกกิเลสหยังต่างๆ นี่มันก็มาบัง เฮ็ดความทะยานอยาก บางทีมันก็สูงไป บางทีมันก็ต่ำไปน่ะนะ เฮาก็ต้องพยายามเบิ่งพิจารณาให้มันดีๆ กะซั่นเพิ่นบ่ให้เฮามาฝึกหัดพัฒนาปานนั้นดอกยาย ห้วย คนถูกฝึกกับคนบ่ถูกฝึกนี่ต่างกันเด้ เนี่ย ยิ่งมีภัยสงครามมานี่ เจ้าบ่เคยไปฝึกทหาร บ่เคยไปฝึกตำรวจ เจ้าไปถือปืนไปยิงเลย มันบ่คือกันเด้ ก็นั่นล่ะ คือนักกีฬาคือกันนั่นแหละ เห็นเขาเฮ็ดเก่งๆ เห็นเขายิงไอ้ธนูยิงหยังแม่นๆ เฮ็ดอันนั้นเฮ็ดนี่ เขาแล่นนั่นหันนี่ ว่ามันสิเป็นนำนำเขาเลย มันบ่แม่นเด้ เพิ่นว่า เฮ็ดอีหยังก็เฮ็ด ผู้เฒ่าก่อเฮาจั่งเว้าเป็นผญาไว้เนาะ อัศจรรย์ใจแค่ หางยาวๆ บ่ได้ฮองนั่งนั่นน่ะ บัดกระต่ายหางก้อมๆ พอได้นั่งฮอง เพิ่นว่า มันแม่นความเพิ่นเว้ย บางทีจบสูงๆ หลาย บางทีก็ซ่อยเหลือเจ้าของบ่ได้ดอก มักเขใช้แฮ่งเก่งน่ะนะ เก่งทั้งหาอุบายกลอุบายต่างๆ มา มาโกหก มาหลอกตั๋วหลอกต้มกันนะ เพิ่นว่าหน้าเหลี่ยม คนหลากเหลี่ยมหลากคมเว้า หาแต่เนาะ จับได้วันใด ความผิดวันใดก็บ่เอา หาหลบหาหลีกก็ได้ เพิ่นจั่งพยายามเห็น เพิ่นว่ามันบ่มีอันใดที่อันตรายเท่าเรื่องสัมมาทิฏฐินะ ให้คุณให้โทษนี่สูงนะ คันเห็นความเห็นถูก มันก็สิให้สุขกับเฮา เห็นถูกธรรมและถูกต้อง แม่นบ่ล่ะ บางสิ่งบางอย่างก็ถูกตั้งแต่ต้องซื่อๆเด้ คนเฮาบางทีชอบแต่ใจเด้เนาะ ถูกแต่ต้องอย่างเดียว แต่ว่าบ่ทันได้ถูกธรรมนี่ ถูกแต่คิงเจ้าของเลย ถูกแต่ใจ คือเรื่องกินนั่นน่ะยาย บางทีเฮากิน เฮาก็กินแต่เรื่องสีสันมัน กินโก้กินหรูก็มีน่ะนะ แต่กินบ่ได้เห็นเบิ่งคุณค่าทางอาหารน่ะนะ เฮาก็สิเห็น ยิ่งยุคสมัยซุมื้อนี่ แฮ่งมีแต่อาหารดัดแปลง อาหาร GMO แหม ภาษาใหม่ๆเขาเอิ้น กิน เฮาอยากให้สุขภาพเฮาแข็งแรง อยากให้เฮาเดินทางไปได้ดี มันก็เฮ็ดเอานั่นล่ะ ความคิดความเห็นเฮาค่อยเฮ็ดค่อยทำ มันมีเส้นทางของมัน ก็คือทานศีลภาวนานี่ล่ะ เฮ็ดอยู่ ฝึกหัดอยู่บ่เซา คิดให้มันเป็น คันมามันคิดจิกลิกจอกหลอก ก็พามันตั้งคำถามขึ้นเรื่องธรรมะ เฮาฮู้จักเรื่องหยังในธรรมะ ที่อาตมาพาเว้า พาเฮ็ดอยู่นี่ ตั้งคำถามขึ้น ก็ถามมันไป แล้วก็ตอบมันไป หาแนวเวียก คิดหยังบ่ออกอะ นั่นล่ะ บทสวดมนต์ในอันทำวัตรเช้า ทำวัตรแลง หรือว่าพระสูตรใดก็เอามาท่อง แล้วก็เบิ่งอันใดสะกิด อันใดคำใดสะกิด มันสิมีคำ มันทับศัพท์หมดนั่นล่ะ ทุกข์บังสุข แม่นบ่ สุขบังทุกข์ กลับไปกลับมาอยู่พอปานนี้ล่ะคนเฮา คันเฮาเบิ่งให้มันเห็นก็แล้วกัน อ้าว โมทนาบุญนำ อันใดก็ให้ข้อคิดมื้อละเล็กมื้อละน้อยไป เที่ยง